ะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง มาแล้วเน่อ ป้อออกแม่ออก ศรัทธานาบุญตังหลาย มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแถมแล้ว มากู้เจ๊า กู้เจ๊า มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้ง มาเถิงเตาไฟ มาเถิงพวงมาลัยขับรถ ประกาศธรรมกำสอนพระพุทธเจ้าเป๋นอาหารตางใจ๋ หื้อป้อแม่ปี้น้องตังหลายได้สดับตับฟัง ซึ่งความบ่เข้าใจ๋ตี้เกิดขึ้นก่อนๆ มีความเข้าใจ๋ในธรรมะยิ่งขึ้น ธรรมะในตางพระพุทธศาสนานี้เป๋นกำสอนแบบธรรมชาติ ธรรมชาติถ้าว่าบ่ปรวนแปรแปรผัน อยู่ธรรมชาติก็อันตรายบ่มี ถ้าธรรมชาติปรวนแปรแปรผัน อันตรายก็เกิดขึ้น เป๋นต้นว่าฟ้าฮ้อง ฟ้าผ่า น้ำท่วม แดดนักล้ำไป บ่มีฝนตก หมู่นี้เป๋นต้น ธรรมชาติเล่นงาน คนเฮาก็เช่นเดียวกั๋น ถ้าอยู่อย่างธรรมดาหากิ๋นของใผของมัน บ่ล่วงล้ำข้ามค่าวกั๋น บ่เกินหน้าตี้กั๋น ก็อยู่ม่วน ถ้ามันปรวนแปรอย่างอื่น นั้นก็คือล่วงล้ำข้ามค่าวกั๋น หากิ๋นบ่สุจริต หันแก่ตั๋วหันแก่ได้ก็เดือดร้อน ตี้เฮาบ่เดือดร้อนเถิงวันนี้ เพราะเหตุว่าเฮาอยู่ต๋ามธรรมชาติ ฮิหาของใผของมัน ผัวใผผัวมัน เมียใผเมียมัน ลูกใผลูกมัน ทรัพย์สมบัติก็อยู่ของใผของมัน เฮาจึงบ่เดือดร้อน ตี้เฮาเดือดร้อนเพราะเหตุว่าเกินธรรมชาติเกินไป ผิดกั๋นเถียงกั๋น บ่ถูกบ่ลงกั๋น อิจฉาริษยาต๋าร้อนกั๋น ข่มเหงเต็งแป๊กั๋น เพราะฉะนั้นพระสงฆ์พระเจ้าตังหลาย ผู้ตี้มีหน้าตี้ตี้จะเอาน้ำธรรมกำสอน ออกมาเผยแพร่หื้อต้านตังหลายได้สดับฮับฟัง จึงได้ออกมาเผยแพร่ธรรม เปื้อหื้อคนเฮาได้อยู่อย่างมีความสุข ทุกวันนี้บ่ว่าประเทศใดต้องก๋านตี้สุดนั้นก็คือสันติภาพ สันติภาพ สันติแปลว่าความสงบ หื้อบ้านเมืองได้สงบ บ่มีก๋านรบราฆ่าฟันกั๋น ชิงดีชิงเด่นกั๋น หื้อทำต๋ามหน้าตี้ของใผของมันต้องก๋าน แต่ว่าบางประเทศยังผลิตอาวุธยุทโธปกรณ์ออกมาชนิดต่างๆ เอามาใจ๊กั๋นอยู่ บ่ต้องเรียกร้อง เรียกร้องเจื้อใดมันก็ตึงบ่ได้ เพราะว่าเฮาสร้างสิ่งตี้มันเข่นฆ่ากั๋น ถ้าเรียกร้องหาสันติภาพนั้นก็คือเอาธรรมะมาปฏิบัติเต้านั้น มีหน้าตี้เป๋นหัวหน้าเจ้าบ้านผ่านเมืองก็ทำไป มีหน้าตี้เป๋นป้อก๊าพาณิชย์ก็ทำไป ทำต๋ามหน้าตี้ของใผของมัน อยู่ปอใผปอมัน มันก็บ่เกิดอาเพศ เกิดเหตุหยังเกิดขึ้นกับบ้านกับเมือง เพราะคนเฮาบ่ได้ทำต๋ามหน้าตี้นั่นเอง อิจฉาต๋าร้อนกั๋น อาฆาตพยาบาทกั๋น ในตี้สุดมาก็อย่างตี้เฮาฮู้กั๋น ชาติคือสถานตี้อยู่ ประเทศชาติบ้านเมือง บ่ใจ้ของใผสักคน เป๋นของตี้จะจ้วยกั๋นใจ๊กั๋นสอย เวลานี้ผู้บริหารประเทศชาติ มีมดมีแมง มีอะหยังมาเจาะ เกิดความวุ่นวายเกิดขึ้น สิ่งตี้จะเป๋นตี้จั้งตี้เปิ้งได้ก็คือพระศาสนากับพระมหากษัตริย์ สองอย่างนี้ยังเป๋นตี้จั้งตี้เปิ้งได้อยู่ตลอดเวลา ขอหื้อคนไทยเฮาทุกคนมีคุณธรรม ฟังตวยแล้วนำไปประพฤติปฏิบัติตวย สันติภาพย่อมเกิดขึ้นแน่นอนในประเทศของเฮา ตุ๊ลุงได้นำเอากำตี้ว่า จริยธรรมลักษณะของคนตี้ตุ๊เจ้าก็ดี คนอย่างเฮาอย่างเปิ้นนี่ บ่ควรจะเข้าไปหา มีอยู่เก้าอย่าง เปื้อเป๋นก๋านหื้อเปิ้นสำนึก นึ่ง ต้อนฮับด้วยความบ่เต๋มใจ๋ สอง ไหว้ด้วยความบ่เต๋มใจ๋ สาม หื้อตี้อาสนะด้วยความบ่เต๋มใจ๋ สี่ ซ่อนของตี้มีอยู่ อันนี้ได้นำเสนอไปแล้ว อธิบายไปแล้ว กั๋วเฮาฮู้ กั๋วเฮาหัน กั๋วเฮาฮู้ กั๋วเฮาแย่งเอาของตี้มีอยู่ เอาซ่อนเหีย แล้วข้อตี้ห้า มีของมากแต่ให้น้อย ทั้งๆ ตี้เฮาบ่ขอ หรือว่าขอ ขอนักหื้อน้อยเดียว อันนี้ก็บ่ควรตี้จะเข้าไปเป๋นครั้งตี้สอง บ่ควรไปขอความฮ่วมไม้ฮ่วมมือเป๋นครั้งตี้สองตี้สาม ตัดขาดเหียเลย เพราะว่าเปิ้นจิเข้าจิของของเปิ้น หื้อน้อย หื้อน้อยเดียว บ่หื้อนัก เหลือนั้นบ่เบอะบ่เบอ เอาไปขว้างไปตุมเหียหมด บ่ทำประโยชน์หยังสักอย่าง บุคคลเช่นนี้มันเสียดายของ ของมีอยู่แล้วนักหนาปาป้าน ไปขอหื้อน้อยเดียว ขอจ้วยหื้อน้อยเดียว เวลาจะเอาของเปิ้นนี้เอานัก เวลาเปิ้นจะหื้อเปิ้นนี้หื้อน้อยเดียว คนจ๋ำพวกนี้ก็บ่ควรจะเข้าไปหา บ่ควรตี้จะไปบิณฑบาต แล้วก็แถมอย่างนึ่ง เป๋นเฉพาะบุคคลไป บ่ใจ้ว่าคนส่วนรวม บ้านจองของตี้บางบ้าน มันมีคนว่าอย่างอยู่ในวัดนี่ วันนี้เป๋นวันศีล วันพูกไปบิณฑบาต มีคนว่าแถมเมาะ โอ้ ของกิ๋นตะวาบ่เบอะบ่เบอ วันนี้มาบิณฑบาตแถมเมาะ หมู่เนี้ย หื้อพระสงฆ์พระเจ้าจ๋ำไว้ บ่ต้องไปละ คนจ๋ำพวกนี้ ได้สัก 9 วัน 10 วันก้อยไป เฮาไปบ้านอื่นตี้เปิ้นบ่ว่าปุ้น บ้านตี้เปิ้นว่านั้นบ่ไปอะ อันนี้เปิ้นสอนหื้อคนเฮาหื้อมีความเก๋งอกเก๋งใจ๋เปิ้น สอนหื้อคนตี้จะว่าอะหยังลงไปนั้น พิจารณาเหียก่อน มันบูดไปกา เอาหื้อคนอื่นไปกา มีนักแต๊ บางเตื้อก็คนตุ๊กข์คนยากมาขอ ตุ๊เจ้าก็แบ่งปั๋นไปเหีย เออ บ่ได้เก็บไว้สักกำ แล้วก็ไปบิณฑบาตทำไม โดนบางคนเนี่ย บ่ใจ้กู้คนว่าหื้อ หมู่เนี้ย เฮาก็เว้นสัก 9 วัน 10 วันก้อยไป ไปฮีบไปด่วนได้บ่ได้ เออ และแถมอย่างนึ่ง ของมีนักหนาปาป้านหื้อเหียน้อยเดียว บ่ต้องไปขอเป๋นครั้งตี้สองตี้สามละ เปิ้นจะบ่ชอบ ข้อตี้หก บอกไว้ว่ามีของประณีต แต่ให้ของที่ไม่ประณีต มีของดีแล้วก็เอาของบ่ดีหื้อ ของดีๆ นั้นบ่หื้อ อันนี้ก็มีปัญหาอยู่นะ บางเตื้อก็เอาของเปิ้นไปลุไปเสียก็มี เปิ้นเลยบ่หื้อของดี เอาของบ่ดีหื้อไป เตื้อนึ่งตุ๊ลุงไปเตสน์ตี้ปู๊น เวียงป่าเป้าปู๊นนะ แล้วเปิ้นหื้อนอน สมัยก่อนรถมันนักอย่างบ่าเดี่ยว เปิ้นหื้อไปนอนวัด พอเตสน์เสร็จสรรพแล้วก็ปากั๋นมา ตึงปู่จ๋ารย์แถมคน ปากั๋นมา ตุ๊ลุงก็ถามว่า ป้อจ๋ารย์ บ้านอยู่ไหนนี่ อยู่หน้าวัดนี่ก่ะ ตุ๊ลุง เออ ดีแต๊อยู่ใก้วัด เฮ้า ตุ๊ลุงเฮ้ย ใผบ่ฮู้กับใผ เออ มันเป๋นจะใด ไปดีอะหยัง จะต๋ำส้มก็มาขอเกือขอพริก จะขุดหั้นขุดนี่ก็มายืมขอบกยืมเสียม จะฟันหั้นฟันนี่ก็มายืมมีดยืมงุย โอ้ อิดพ่องอยู่ใก้วัดนี่ เป๋นต้าเขาบ่ซื้อไปตานเปิ้น เมื่อมันบ่มีก็จ๋ำเป๋นต้องยืม ล้าบ่ล้าจ๋นปอแป๋งมีดแป๋งงุยไว้สองชุด ชุดตี้จะเอาใจ๊มีชุดนึ่งเก็บไว้อย่างประณีต ชุดตี้มันบ่ปอดีปอดายนั้นเอาหื้อเณรเขายืม เออ ว่าอั้น เปืองพริกเปืองเกือ เต้าอยู่วัดนี่ กำเดียวก็ล้นมา กำเดียวก็ล้นมา เออ หมู่นี้ก็น่ากึ๊ดกั๋นเน่อเนาะ ของดีบ่หื้อใจ๊ เอาของบ่ดีหื้อไปใจ๊ ของบ่ประณีตนั่นเอาหื้อ และของประณีตนั่นบ่หื้อ ในนี้เปิ้นบอกว่า ถ้าเป๋นคนจาอี้ละ เฮาหัน แล้วเปิ้นบ่หื้อเฮาสักกำ เปิ้นเอาของบ่ดีบ่ดักของบ่ลำ อย่างตี้เขาว่า ก๋ำบ่โอมาแก่น ก๋ำเขาว่าอะหยังนั้น ลูกคำ บ่โอนะ เอาโบ๊ะบ่ โอ้ มันบ่ดีกิ๋นเตื้อนะ มันยังหนุ่มอยู่ มันดิบอยู่ กิ๋นบ่ได้เตื้อ จะเอาไปใส่ก๋วยสลากนะ เออ เออ โอ้ คนจาอี้นักแก่เน่อ ขนาดมันยังบ่แก่เตื้อ บ่ดีเตื้อ กิ๋นบ่ได้เตื้อ จะไปใส่ก๋วยสลากหื้อตุ๊เจ้า คนจาอี้นี่คบบ่ได้เน่อ เฮา ของดีมีบ่เอา เอาของประณีต ของแปงนี่บ่เอาตาน เอาของถูกๆ ไปตาน หมู่เนี้ย เป๋นจ๋ำพวกเนี้ย เปิ้นบอกว่าเป๋นคนคบบ่ได้นะ ลองคบไปเดือดร้อน ถ้าจะเอาของวัดนี่เอาดีๆ ก่อน นี่ ถ้าเอาของวัดนี่เอาดีๆ ก่อน เอาของหื้อวัดนี่เอาของบ่ดี เออ ตบผ่อกระเป๋า ผ่อไปผ่อมา โอ้ เป๋นใบปัน ใบ 500 จะเอาหอมนี่สักหน้อย เปื้อนขอยืมเงินสักหน้อยละ สัก 100 ละ จะเอาหอมนี่ เอาหอมเป๋นใบปันนะ ใบละ 500 นะ เออ อย่างอี้นี่เปิ้นว่า มันบ่เต๋มแต๊แต๊นะ แล้วเวลาเดือดร้อนมาอย่างก็ตานก็ตานแต๊ตานว่า อี้น่ะเหมาะ เออ กระเป๋ามีใบ 500 กับใบปัน ยืมของเปิ้นเอาไปตาน เอาใบ 100 กา ใบ 20 กาตานหื้อเปิ้น แล้วก็พอเดือดร้อนมาก็วุ่นวายแต๊เหมาะ ว่าตานใบ้ตานบอด มันตาน มันบ่ประณีตอะ ของตี้ประณีตบ่หื้อ ของตี้บ่ประณีตก็บ่หื้อ ได้ยินเปิ้นอู้กั๋นว่างี้ ระหว่างใบปันกับใบ 500 นี่ เถียงกั๋นตึงใบ 100 ตึงใบ 20 ว่าใบ 100 กับใบ 20 เนี่ย กับใบ 100 ใบ 20 กับใบ 500 กับใบปันเนี่ย ใผมีบุญเหลือใผ ใบปันมันก็ว่าข้าก่า ใบ 100 ก็ว่าข้าก่า จ๋ำนวนนักเหลือเปิ้น ใบ 20 กับใบ 100 บ่บอกว่าสู้ข้าเขาบ่ได้ มีบุญนักเหลือสู มีบุญจาใด ไปผ่อก่า เปิ้นปักสตางค์เอาไปตาน ส่วนมากก็เป๋นใบ 100 กับใบ 20 น่ะ ใบ 500 นี่ปุ้น อยู่ในบาร์ในคลับปุ้น อยู่ในบ่อนไพ่ บ่อนก๋านพนันปุ้น อยู่ในโฮงเหล้าปุ้น ใบปัน ใบ 500 หมู่นี้ ไปปุ้นหมด ไปตี้อบายมุขปุ้นหมด ส่วนตี้จะไปวัดไปวานี่ก็ใบ 100 กับใบ 20 ใบ 50 บาท ส่วนมากจะเป๋นอย่างอี้ อันนี้เป๋นต้น นำมาฝากฝังมาอู้หื้อปี้น้องตังหลาย ได้ยินเขาอู้ ตุ๊ลุงก็นำมาอู้หื้อฟัง ส่วนมากนี่จะเป๋นไปอย่างอี้ โอ้ แม่ตึงตานติ๊กๆ อะ เปิ้นไปกิ๋นไปตานตี้ไหน แม่ตึงบ่ยั้งไปเนี่ย มันเอาใบปันกับใบ 500 ไว้กระเป๋าเนี่ย เอาใบ 20 ไปตานนี่เนี่ย อันนี้ตี้นำมาอู้มาเสนอนี่ หื้อปี้น้องตังหลายเข้าใจ๋ว่า คนใดถ้ามีของประณีตของดีๆ แล้วเอาของบ่ดีหื้อเฮานั้น เปิ้นว่าไปเตื้อเดียวเปาะ บ่ต้องเอาไปนัก เอาไปหลายเตื้อหลายตาง เปิ้นจะบ่ชอบเฮา แล้วเฮาก็พึงฮู้เอาคนเดียว อันนี้เป๋นข้อตี้ 6 ข้อตี้ 7 ให้ด้วยความไม่เคารพ ให้ด้วยความบ่เคารพ ไม่ให้ด้วยความเคารพ มีสองอย่างติดกั๋น หื้อด้วยความบ่เคารพ บ่หื้อด้วยความเคารพ อันนี้อย่างเฮาฮู้เอาคนเดียวอะ เออ ฮู้เอาคนเดียวอะ ฮู้ใจ๋ใผใจ๋มัน ด้วยความบ่เต๋มอกบ่เต๋มใจ๋ บ่ด้วยความบ่เคารพนับถือกั๋น อย่างป้อแม่เอาสตางค์หื้อละอ่อนไปโฮงเฮียน บึดผัวบึดเมียบึดลูกบ่ะ ต๋ายอี้ล้ำเหลือ ถ้าบ่หื้อก็ไปแถมอย่าง เอาหื้อใส่มือ ลูกบางคนนี่มาส่อตุ๊ลุงเนี่ย ไปขอตางค์แม่จะเอาไปโฮงเฮียน เดือดตวยจ่มตวย อันเนี้ย ลูกก็หน้าตี้จะไปตางดีบ่ดีสักกำ ถ้าเอาหื้อด้วยความเคารพ หมายความว่าเอาใส่อุ้งมือ ยกมือไหว้หื้อกับแม่ ยกมือไหว้หื้อกับป้อ ครับ ขอบคุณครับป้อแม่ และสอนตวย จะไปไปตี้อื่นนี่แม่เน่อ หื้อไปเถิงเฮือนเน่อ หื้อหมั่นฮ่ำหมั่นเฮียนเน่อแม่เน่อ หื้อได้เป๋นคนฮู้คนหลวกคนฉลาด อนาคตป้อแม่ก็จะได้เปิ้งปะอาศัย เอาไปเต๊อะแม่ เนี่ย หื้อด้วยความเคารพ ก๋านเอาไปตานในวัดในวาก็ต้องเอาตานด้วยความเคารพ บ่ใจ้หื้อสัดหื้อขว้าง คนใดตี้หื้อความบ่เคารพนี่เปิ้นบอกว่าจะไปใก้ไปก๋าย ตี้นำมาเสนอนี้เปื้อหื้อคนเฮาได้เก่งอกเก่งใจ๋คนอื่นพ่อง วันนี้จะเอาจบหมดเถิงเข้าข้อ ข้อตี้แปดว่าไม่นั่งใกล้ อยู่ไก๋ๆ เมื่อมาเอาหื้อ เมื่อเฮาไปขอแล้วอยู่ไก๋เฮา ข้อตี้เก้าว่าไม่ยินดีคำพูดของเฮา อู้ปฏิเสธ อู้ลุยๆ ไปอันน่ะ บ่ได้ตั้งอกตั้งใจ๋แต๊ หมู่นี้เปิ้นว่าบ่ควรจะเข้าไปหา ควรตี้จะเข้าไปหานั้นก็คือ ต้อนฮับด้วยความเต๋มใจ๋ ไหว้ด้วยความเต๋มใจ๋ หื้อตี้นั่งเฮาด้วยความเต๋มใจ๋ บ่ซ่อนของตี้มีอยู่เปิดเผย แล้วก็ห้า มีของมากก็หื้อมาก หก มีของประณีต ให้ของประณีต เจ็ด ให้ด้วยความเคารพ แล้วก็แปด นั่งใก้ นั่งชิด นั่งอู้กั๋น แล้วก็เก้า ยินดีคำพูด ด้วยคำพูดตี้ปราศรัย หมู่ อันนี้เก้าข้อนี้เป๋นข้อตอบ ป้อออกแม่ออกปี้น้องตังหลาย ตุ๊ลุงได้นำเอาธรรมะมาเสนอ จะมีอยู่เรื่อยๆ ต่อไป มีของดีหื้อฟัง ได้ฟังกั๋นตึงวัน ตึงวัน ตึงวัน เพราะคนเฮานี้มีจริต มีความกึ๊ดบ่เหมือนกั๋น มีความต้องก๋านบ่เหมือนกั๋น เฮาต้องฮู้เอาตั๋วใผตั๋วมัน ฮู้เอาคนเดียว บ่าเดี่ยวนี้มัน 6 โมงเกิ่งแล้วเน่อ ใผตี้ยังบ่ลุก ลุกเหียเน่อ ลุกเน่อ ลุกฟังธรรมะธัมโม ลุกเยียะเวียกเยียะก๋าน วันนี้จะต้องออกบ้านออกจองไปเยียะเวียกเยียะก๋าน ทำก๋านทำงาน ต่อไป ฮัลโหล ไหว้สาเจ้า อันตี้นะ ฮะ ตี้เปิ้นนั้นบอกว่า อัน วันนี้วันพระ ตรงวันพูกมา แต่ว่าวันพระวันนี้มาบิณฑบาต โอ้ พระเณรนี่ อาวุธของเปิ้นมีกระบาดอันนั้นอะ มันมีคนมาฟ้องมาร้องตุ๊ลุง มันก็ใจ้ละ มาปรึกษาหารือ อันเนี้ย บ่ถ้าเข้าไปแถมว่าเนาะ เจ้า เจ้า บ่ถ้าเข้าไป เว้นมันเหีย เจ้า มันเถอะ เว้นเถอะ จริงๆ นั่นน่ะ พระภิกษุสงฆ์เปิ้นบอกว่าตนเมตต๋า ตนเมตต๋า ต้องออกบิณฑบาตไปโปรดเขา ตุ๊เจ้ามาวันไหนก็ได้ วันพระวันศีลซ้ำดี เนาะ เอาเปิ้นไปแล้ว โอ้ เอา เข้าใจ๋ แต่ว่าของกิ๋นบ่เบอะบ่เบอ วันนี้มาแถมเนาะ ละอันบ้านหลังนั้นน่ะ ของกิ๋นถ้าเปิ้นว่าของกิ๋นเปิ้นเนี่ยเจ๊าเนี่ย ละวันบ่าค่ำเปิ้นกิ๋นได้ก่อ ตุ๊ลุง มันก็บ่ได้แล้ว บ่ได้แล้ว อันนี้ของมาตานตุ๊เจ้าตั้งแต่เมื่อเจ๊า เราก็วันนี้ก็เถิงวันพูกเมื่อเจ๊า จะหื้อได้จะไม่ฉันนั่นน่ะ มันก็บ่ใจ้ ถ้าเป๋นของแห้งของเหี่ยวมันก็ปอมี แต่อย่างเปิ้นว่าตะกี้น่ะ บางทีคนตุ๊กคนจ๋นเปิ้นก็มา บางทีเปิ้นก็บ่มี เปิ้นก็มาขอ เฮาก็ต้องแบ่งต้องปันหื้อเปิ้นไป ปัน ปันปาไปเนาะ เจ้า โอ้ อันนี้อะหยังมาหาว่าตะวาของกิ๋นเบอะเบอะเบอะ มันมีแต๊ก่าวันนั้นน่ะ ตะวาเนี่ย มันตาคนตานเนี่ยเป๋นร้อย ตุ๊เจ้ามีห้าต๋น มันจะไปฉันได้จังใด ตุ๊เจ้าฉันข้าวปั้นนึ่ง จิ๊นส้มหาห่ออิ่มละ แล้วของนั้นมันก็อยู่หั้นน่ะ มันก็ต้อง มันถ้าบ่มีใผมาจ้วยเก็บจ้วยผ่อจ้วยคอย มันก็บูดมันเน่าไป เออ อันนั้นตุ๊เจ้าก็ต้องเอาเมตต๋าก็แจกจ่ายไปเหีย ทุกวันพูกแฮมค่ำนี่เนาะ ออก 1 ค่ำ 7 ค่ำ 9 ค่ำ เปิ้นจะไปบิณฑบาต เฮาก็ยินดีแล้วนะ ต๋อนนั้นน่ะ นั่นน่ะ ตุ๊เจ้ามาโปรดแล้วเหรอ เออ บ่เข้าใจ๋ในก๋านตาน เออ น่ะ เข้าใจ๋อัน แล้วก็อันอี่ป้อหนานนั่นน่ะ ตุ๊เจ้าจะเอาอาวุธอะหยังก็มีกระบาดอย่างเดียวน่ะ ใช่ โอ้ เปิ้นไปยืมของ อยู่ใก้วัด โอ้ เป๋นเฮานี่มัน ถ้าเปิ้นมายืมสักครั้งนะ เฮาจะเตรียมไว้ละ เออ เดี๋ยวแถมน้อยเปิ้นตึงมา เออ เปิ้นยามนะ เฮาก็หาของดีๆ ไว้หื้อกะ ไปดีหยังอี้ลอ เปลืองเมียก เปลือง เปลืองครับ เปลืองพริก เปลืองเกลือ เออ เออ ถ้าว่า ถ้าอันแถมน้อยนึ่งก็ผ่อนะ ในวัดมันกว้างมันขวางก็เอาไปกะ ข่าตะไคร้ เออ ต้นมะกรูดเอาไปปลูกหื้อเปิ้นกะ เออ โอ้ เนี่ย อัน ผมเอาไปปลูกหลายวัดแล้วนะ เออ ดีละ ป้อหนาน เอาไป เอาต้นมะกรูดเนี่ยไปปลูก เฮาอยู่เกยอยู่วัดเนาะ เออ แก๋งโฮะ มันใจ๊ใบมะกรูด ใจ๊จะ เออ ตะไคร้นะ ก็เลย เออ อันนี้เปิ้นบ่ใค่เข้าใจ๋ มันอยู่ตวยกั๋นบ่ม่วนอย่างอี้เนาะ ฉะนั้นน่ะ ถ้าอันบ้านหลังใดถ้าเปิ้นว่าเฮาอย่างนั้นน่ะ ก็ไปเต๊อะ ก็บ่ต้องไปยืนหน้าบ้านเปิ้นน่ะ เว้นไว้เนี่ย เออ เหมือนกับถ้าเปิ้น เอ้า ท่านนิมนต์เนี่ยก็แวะหื้อเปิ้นเนี่ย แล้วเปิ้นได้ต่อไปเปิ้นจะได้รู้สึกตั๋ว แต่ว่าคนอย่างนี้มันตึงบ่ใค่มีหรอก ว่าเนี่ย ว่าล่ำมี เจ้า มีก็มีน้อย น้อยอะ อันนี้นะ ขอฟัง อันตะวานี้ออกสถานีไปเน่อ ขอไหว้สาอนุญาตเนี่ย ก็บอกว่าเพชรของเฮาเนี่ยมันมีเนี่ย บ่าเดี่ยวนี้เปิ้นก่ำลังหาปั้นเพชรขึ้นมาแถมองค์นึ่ง พอดีอันแม่เปิ้นก็โทรมา มีไหนแถมลูก มีหนานป้อหนานนี่เหรอ เออ เออ บอก เออ บ่าเดี่ยวนี้ท่านตุ๊ลุงเปิ้นก่ำลังปั้นนั่น ท่านวิษณุขึ้นเนาะ เออ โอ้ ท่านวิษณุนี่เปิ้นตึงเคารพนับถือตุ๊ลุงแต๊ๆ เนาะ โอ้ แต่ก็ตึงแต๊เนาะ ท่านวิษณุ เออ ครับ แต่เจ้านี่เปิ้นก็อู้หาตุ๊ลุงอยู่บ่ยั้งเลย เออ นั่นกะ นะ ผมก็บอกว่าอันนี้เป๋นเพชรเม็ดตี้สองตี้จะขึ้นมานะ เออ ตุ๊ลุงทองเปิ้นปั้นหื้อ เออ นะ แล้วเดี๋ยวนี้ท่านวิษณุเปิ้นตึงฮับทุกอย่างเลยตี้ว่าอันตุ๊ลุงทองอู้มาเจ้า เออ เปิ้นจด เปิ้นจ๋ำไว้หมดนะ เปิ้นฟังอยู่ เปิ้นบอกป้อหนานเนี่ยเนาะ แล้วเปิ้นออกอากาศเนี่ย เปิ้นก็จะเอาเอ่ยเถิงตุ๊ลุงนั่นบ่ยั้งน่ะ อ๋อ ต้องเอาเป๋นตั๋วอย่างตี้ดี ตุ๊เจ้านี่ เออ ตุ๊เจ้าเฮามีเป๋อเลอะ จบแถวด็อกเตอร์อะหยังมาก็มีเป๋อเลอะ แต่เปิ้นก็ดีเป๋นคนละตาง โอ้ เออ มหาวิษณุนี่น่ะ เออ มาโจมตีใผน่ะตุ๊ลุง เออ เอ้า ใผว่าหยังก็บ่โกรธบ่เกลียด เรื่องดีแต๊ๆ เปิ้นว่าตุ๊ลุงบอกว่า อดเอาเนาะ เออ อดเอา อะหยังก็อดเอา ย่ำขี้หมา มันเหม็น มันต้องว่าเหม็นน่ะเนาะ เออ ใค่หัวเนี่ย เออ แล้วแกก็เอามาใค่หัว แต่ว่า แล้วแต่เจ้านี่แกก็มาบอกผมว่า เออ ว่า มีคนเข้าวัดมาเป๋นกลุ่ม มีหั้นคนนึ่ง เห็นย่ำขี้หมาด่าตุ๊เจ้าอะ เออ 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 หมาเน้นตุ๊เจ้า บ่ผ่อบ่คอย บ่ดูแลหยัง เออ หมาขี้เหี้ยขี้หายหรอก เออ ว่าไปก็บ่ฮู้ เออ เออ ตุ๊เจ้าจะไปฮู้ไปหันหยัง เออ ยังเตี้ยมาเจ้านี่เปิ้นก็กวาดกั๋นหมดแล้วอะ เออ เนาะ แล้วมันขวายมา มันเฮาเป๋นได้ฮู้หัน ก็ต้องเยียะอย่างอื่นพ่อง มันจะไปยืนเฝ้าหมาขี้หั้นแต่ละ เออ แต่เจ้าก็เลยบอกว่า โอ้ ก็เลยบอกหื้อเปิ้น เปิ้นว่า โอ้ เป๋นหยังป้อหนาน มันบ่ได้ถือหรอก เปิ้นว่าบ่ได้ เขาบ่ได้ถือหรอก เพราะมันคนน่ะมันขาดสติเนาะ เข้าไปตี้ไหนบ่ผ่อบ่คอยอะ แล้วเนี่ยมันขาดสติ อันตุ๊ลุง คนเฮาบ่าเดี่ยวนี้นะ แล้วก็อัน อะหยังอะ กับละอ่อนไปออกสถานีวิทยุพุทธศาสนา เดี๋ยวเนี่ยถูกคนโจมตีมานัก เออ จ้วยบอกพ่อง เพราะว่าละอ่อนเขาเฮาบ่ได้กัดเกลา เออ ถ้าละอ่อนจะเอามา เอาหยังมา เอานิทานก็ได้ นิทานหยังก็ได้มาเล่า หัดเอา อันนี้หื้อละอ่อนมาอู้มาหยัง เช่นตี้อู้บ่ถูก บางทีเปิ้นก็คนเฒ่าคนแก่ตี้เปิ้นเคารพเนาะ เออ ศาสนาเปิ้นก็โทรมาหา เปิ้นว่า โอ้ บ่ใค่ม่วนใจ๋ ก็มหาวิษณุก็บอกเหมือนกั๋นกับเจ้า เออ โอ้ แต่ป้อหนาน อันนี้หลาย อันนี้เฮาจะเอาเข้าตี้ประชุมสักกำก่อนนี่หรอก เออ เฮาจ้วยกั๋นแก้ไขเอา แต่เฮาก็ไปโต้ษละอ่อนบ่ได้ เพราะว่าเฮาเป๋นผู้ใหญ่ เฮาบ่กัดบ่เกลาเขา นะ เถิงขนาดตุ๊เจ้าเฮายังปะโธ่ นะ แต่ว่ามันคืน งานศพเนี่ย ป๋งน้อยเนี่ย ปะโธ่ ฮ้องเพลง เออ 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 อะ ปะโธ่ ว่าคนตี้เปิ้นไปตั้งใจ๋ฟัง เปิ้นหนีปุ้น ปุ้นอะ โอ้ แจ้งไปแจ้งแล้ว เวลาโทรไปหาตี้บ้าน ก็บอก โอ้ อันนั้นก็นาน ก็บอก โอ้ เนาะ ได้ยินยังบ่ได้ยินเลย บ่ต้องหื้อได้บอกก่อ เปื้อเป๋นวัดไหนเลยนะ มันจะมีสองสามต๋นเนี่ยเนาะ บ่ต้องหื้อได้บอกละ อันก็นานจ้วยไปบอกหื้ออันตังอันพระสงฆ์พ่อง เออ ก็บอก โอ้ ต๋ายแล้ว เฮาจะบอกอย่างใด ก็มาปรึกษากั๋นเยียะๆ ก่ะ เออ เจ้าก็ปรึกษากับมหาวินุ มหาวินุว่า เออ เขาโทรมาหาเฮาแล้วก็นาน เออ ตี้จริงมันต้องโทรไปปู๊นน่ะเนาะ เจ้าคณะจังหวัดปู๊นน่ะ เจ้าคณะอำเภอ เจ้าคณะจังหวัดปู๊นน่ะ โทรไปตางปู๊นเต๊อะ เฮานี่เป๋นคนตางป๋าย เฮาไปว่าหยังเขานักก็บ่ได้ ไปก้าวก่ายเปิ้นแถมว่า เนาะ เออ อันเนี้ยเอาอย่างของตุ๊ลุงเนี่ย โอ้โห สบายใจ๋ เออ คนก็นักนักเน่อ บ่าเดี่ยวนี้นะ บ่ได้ เปิ้นตึงดี เออ เปิ้นม่วนอกม่วนใจ๋ เออ คนนี้บ่าเดี่ยวนี้คนเฒ่าเปิดวิทยุได้ เปิดได้ละ เออ เออ เปิดได้ละ ปัญหาเนี่ยเนาะ เมื่อเปิดแล้วเวลาจะปิด ปิดทีเดียวเนาะ เปิดทิ้งไว้เลยเนาะ ก็ปิดเอา เออ เอาคนเฒ่า เปิ้นว่า มันเป๋นจะใดก็บ่ฮู้นะ บ่าเดี่ยวนี้ไปงานตี้ว่ามีสาระเปิ้นบ่ใค่ไปละ เปิ้นว่า มันเนี่ยอย่างนี้แม่ มันติดวิทยุเนาะ มันจะไม่ใค่ฟังอะ เออ เมื่อค่ำก็มี แต่เมื่อวันก็ยังมีอยู่ อันเปิ้นบ่เปิงใจ๋ต๋อนตี้สถานีวิทยุพุทธศาสนาเอาเพลงฮักเพลงใค่มาเปิดเนาะ ถ้าเปิดเนี่ยวันแถมซ้ำเนี่ย เออ ละเด็กละอ่อนเขาก็ไปก๋านไปงานหมด ในเรื่องเปิดใค่ฟังน่ะ เปิ้นโทรมาว่าคำสถานีเลยเน่อ คนเฒ่าเนี่ย เออ ก็เป๋นคติเตือนใจ๋จ้าดดี ก็เลยโทรไปบอกว่า โอ้ อันนี้เปิ้นเตือนเฮาเนาะ ยินดีกับแม่อุ๊ยนะเน่อ ก็บอก เออ เขาก็ว่า เอ้า มันคนมันนักนะ มันหลายคนเหรอ ก็ใจ้หลายคน มันสถานีวิทยุพุทธศาสนาเนาะ โอ้ เดี๋ยวนี้เขาเคารพนับถือทางศาสนาไป ศาสนาบ่มีทางจะเสื่อม แต่คนมันเสื่อมไปคนเดียวมัน นั่นแหละตุ๊ลุง เออ เนาะ เจ้า เจ้า โอ้ ขอไหว้สาตุ๊ลุง เออ เจริญพรเน่อ ป้อหนานเน่อ เจ้า เออ บุญฮักษา ฮัลโหล เออ โอ้ ละปูนน่ะ ฮะ ประท้วง เรื่องหยัง สองวันแล้วมีคนนั้นอยู่นี่กะ เออ โอ้ย มาป่วยเปิ้นอู้เมินได้ว่าคนอื่นบ่ได้ฟังหยัง อ๋อ ป้อหนานจูอู้เมิน เออ สองวัน เออ สามละ เออ เออ ประท้วงเลยครับ เออ ประท้วง เปิ้นฟังแล้ว เออ เชียงใหม่ ละปูน เชียงราย เออ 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 เปิ้นใค่อู้บ่ เปิ้นมาหาวัดนี่กะ เออ อั้นกะ ออกไม้ไขมูลลำไปเว้ย เออ เออ สองวันละ โอ้ มันหลายจิตหลายใจ๋ จ้างมันเต๊อะ อดเอากะ โอ้ คนอื่นเปิ้นฟังเปิ้นบ่ได้ฟังแล้ว อดได้เป๋นยา มีปัญญาแป๊เปิ้น ก็จะบอกหื้อป้อหนานเนาะ เออ ทักฟันก่อน เออ เจ้านี่แต่ว่าก็พุ่งกับป้อหนานนะ วันนี้เอาให้เหมาะ เออ เออ ป้อหนานเน่อ ว่าอั้น เออ ครับ ครับ เออ ครับ ครับ ยินดีเน่อ ครับ จะถามหยังตุ๊ลุงก่อ เออ บ่ถามหยัง วัดต้ามะอิ เปิ้นจะมีก๋านธรรมสัญจรเน่อ ตำบลป่าแดด เปิ้นฟังเตสน์กั๋น ขอเจิญเน่อ บ่ว่าคนเฒ่าคนแก่ คนหนุ่มคนก๋ำ ฮัลโหล นมัสการ เออ เจริญพร โทรมาจากลำปาง ขอประท้วงป้อหนานเหมือนกั๋นเน่อ โอ้ ลำปางปู๊น ป้อหนานใค่อู้นัก เต๊อะไป 10 นาทีแล้ว เวลามีน้อย เวลาแค่ 30 นาที ป้อหนานอู้คนเดียวก็หลายเตื้อแล้วเน่อ อู้เมินนะ เออ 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 เป๋นหยัง 10 กว่านาทีต่อคนเดียวเนี่ย เออ จะบอกหื้อเปิ้นเนาะ ถ้ามันสามคนก็คุ้ม 30 นาทีนั่นนะ ผมก็ต้องป้อหนานเน่อ เออ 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 เอาเป๋นคำถามดีกว่า บ่ต้องเป๋นคำอู้ครับ เออ ประท้วงเนาะ เออ นมัสการครับ เอา เจริญพร โอ้ ลำปางละปูนเน่อ เออ ตุ๊ลุงก็บ่ว่าหยัง ตุ๊ลุงนี่ก็ม่วนใจ๋ ได้อู้กั๋นเมิน อะโหล ครับ ไหว้สาครับ เออ ปัญหาครับ เอ้า ถามปัญหาแล้วเฮ้ย ใจ๋ความของธรรมจักรกัปปวัตตนสูตร โอ้ ครับ ธรรมจักรกัปปวัตตนสูตร มีใจ๋ความว่าจาใด ก็ได้ฟังด้วยกั๋น เออ ครับ ครับ ถามเมินเปิ้นจะจัง อ้าว ใผตอบได้ก็ตอบมาเน่อ ธรรมจักรกัปปวัตตนสูตรตี้พระพุทธเจ้าแสดงแก่ปัญจวัคคีย์ตังห้า มีใจ๋ความว่าเจื้อใด ใผได้ตอบมาเน่อ ใผได้ตอบมาเน่อ พร้อมกั๋นนี้ก็ขอประชาสัมพันธ์ตี้วัด วัดป่าติ้วก้า เปิ้นก่อกำแปงตวย ขอเมตต๋าเน่อ ใผจะไปตอดผ้าป่ากฐินก็ได้ ฮัลโหล ก้อยไปเลย อู้ดังๆ ครับหลวงพ่อครับ เออ เออ อู้ดังๆ วันนี้มันเฒ่าอายุนักละ โอ้ มันอิดพ่อง ก็จะไปเมตต๋าผาลมอันนั้นเน่อ ได้นักได้น้อยเต้าใดก็บ่เป๋นหยังอะ ไปหื้อหันหน้าหันต๋า บ่ได้หันต๋า บ่ได้หันหน้าหันตี๋นจะคาก็แล้ว ฮัลโหล เออ เอ๊ะ มีหยังก้อยหา อ๋อ นี่ก้อยแหละ เออ ก้อยไปเลย เอียนเนาะ หา ม่วนกั๋น ม่วนกั๋น แล้วเปิ้นบ่ได้ยินนะ ตุ๊ลุงต้องปรับหันหน้อย คน คือก๋านอู้กั๋นนะ ถ้าว่าคนตี้มันอู้โทรศัพท์มาอู้เนี่ย มันเฮาอยู่แค่ได้ยินมันก็ดีอะครับ เออ คนไหนจู๊ก็อู้ดีกั๋น แต่เฮาบ่ได้ยิน บ่ได้ยิน แล้วตุ๊ลุงอู้คนเดียว เออ เออ มันบ่รู้เรื่องอะ เออ อันกั๋น อ๋อ ครับ ว่าคือจริงก๋านสนทนากั๋น เออ จู๊ก็ดีครับ เออ เออ แต่มันบ่ได้ยินออกนะ อ๋อ บ่ได้ยินออกอากาศ ครับ ตุ๊ลุงต้องปรับหันหน้อยนะครับ เออ เอาตุ๊ลุงเนี่ย บ่จ้าง เออ เออ ปล่อยละอ่อนก่อนเนี่ย บอกละอ่อนกับปรับอันตี้คนตี้มันอู้มาหื้อมันออกอากาศหื้อดังอะ เออ เออ ตี้จริงฟังตุ๊ลุงอู้เปิ้นก็ม่วนเหมือนกั๋น เออ เนาะ ครับ ว่าจะถามตุ๊ลุงเนี่ย กำแม่นน่ะ ลืมเหมือนกั๋น แม่น ลืมเหมือนกั๋นแล้ว เออ นะ ตุ๊ลุงถามก่อน เวลาเฮาไปทำบุญเนี่ย ตุ๊ลุง เออ เวลาหยาดน้ำ เฮาหยาดต๋อนใดหา ตุ๊เจ้าปั๋นปอนยะถา เปิ้นก็ว่าหยาดนี่เนาะ เออ ของหยาดเขาว่าเอาไว้หื้อหน้อย กันเดี๋ยวจะแผ่เมตต๋ายังอิจิก็จะหยาดหื้อหน้อย เออ เฮาหยาดอันใดอันนึ่งมันบ่ดี เออ มันดีตึงสองอย่างนะ เอาตึงหยาดตึงสองเลยกา เออ อันตี้ยะถาวาริวหาน่ะ ครับ หยาดหื้อตั๋วเก่า อ๋อ แล้วก็ปุ้นยังกินตินี่หยาดหื้อปี้หื้อน้อง ญาติกา สุขิตาโหนตุ อญาติกาโหนตุ สัพเพสัพพิตา สัพเพเปกขา สัพเพนักขาเนี่ยกะ อ๋อ หื้อยักษ์หื้อเปรตก็หยาดทำกรรม เอาหยาดตึงสองให้ได้เนาะ เออ ครับ เออ ถ้ามันหยาด บ่ ยะถานี่จ๋นหมดก่อนแล้วไป กำบ่อั้นก็เฮาก็หยุดไว้ อ๋อ ครับ เออ เข้าใจ๋ละ มันดีตึงสองอย่างเนาะ ดีตึงสองเนาะ เออ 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 ครับ อ้าว จะได้ผมอู้ฝนตุ๊ลุงอี้ เออ เจริญพรเนอะ ครับผม ไหว้สาครับ เออ เจริญพร ดีมากนี่เดียว ต๋ามวัดต๋ามวาต่างๆ นั้นเปิ้นออกจาริกอบรมศีลธรรมเนอะ ของ ฮัลโหล ครับ ไหว้สาครับ เออ ใค่แก้ข่าวตะกี้สักหน้อยหน่อยครับ เออ ว่าอี้เนาะ ว่าอย่างกับตี้ลุงว่า ปู่จารย์อยู่ใก้วัดอี้เนาะ เดี๋ยวเฝ้าเนาะครับ ใค่แก้ข่าวกี้สักหน้อยหน่อยครับ เออ ลางเตื้อมันก็ยังมีดฟ้าอย่างนี้เนาะ มีดฟ้ามุ้ยอย่างนี้นะ มันเป๋นเณรน้อยเนาะ เอามีด เขาไม้เต้าขาเนี่ย เอามีดไปฟัน มีดเทียนเอา 2 นิ้วเนี่ย มีดจะบังมัด มันก็อิดใจ๋เหมือนกั๋นนะครับ อิดใจ๋เนาะ ครับ แต๊นะ เฮาจะได้เฮาหื้อเนาะ ก็ต้องมีเนาะ มันจะว่าอันขี้จี้นะครับ มันจะว่าขี้จี้นะ เวลาเฮาหื้อเนาะก็เอ็นดู เออ แล้วก็มัน พระน้อยมันบ่ฮู้หยัง มีดใหญ่มีดน้อยฟันแล้วมีดแหละ มีดแหลวหมด เนี่ย เอาไปจะดีเนาะ ครับ เอามา มาบ้างเนี่ย ครับ ลางเตื้อของยังเฮียนใจ๋เจ้าเนาะ เออ แม่นเนาะ นะ มันบ่ใจ้ว่าขี้จี้นะ มันใจ้ว่า อันคนนี้เฝ้าขี้จี้นะครับ มันบ่ใจ้กู้คนนะครับ เออ มันก็ ก็หนานอยู่ไงว่าในไปดีหยังวะ มันใจ้ว่ามันดีนะเนาะครับ เออ มันก็ยากเหมือนกั๋นเนาะครับ เออ แต่ เดี๋ยวนี้ แต่ตี้ตุ๊ลุงว่าก็ถูกเหมือนกั๋นนะครับ เออ ครับ โทรมาจากเวียงป่าเป้ามั้งอะ ครับ แค้น บ่ใจ้ว่าแค้นมีสาระนะครับ อันเล่าสู่กั๋นฟังได้เนาะ เล่าสู่กั๋นฟัง สมัยเมื่อก่อนมันมีแต๊เนาะครับ ม่วนแต๊นะ เออ แต๊เดี๋ยวมีละ มันมีดดีๆ เฮาก็ต้องเตียวฝนไว้จัดเนาะเนี่ย ละอ่อนเดี๋ยวมันฝนมีดมันจ้างนะครับ แม่นเนาะ ฝนมีดก็มันจ้าง พวกเอาหินไปเจีย เจียไฟฟ้าพวก เขาบก เอาบกกับมันลิเกอะ ครับ ผมอยู่บนนี้อะ เขาแป๋งด้ามใส่จัดดีตั้งเตรียมแต่หาแป้งัดเนี่ย เออ เอางัด งัดด้ามหักไปเหีย ปิ๊กมา มีอันกำไปนี่ติดกั๋นไว้จัดดี กำปิ๊กมา ด้ามอยู่ตี้ เออ เกี่ยวกับบกอยู่ตี้ บ่ใจ้ก็ บ่ใจ้ก็วัดนะ ฮิ บ้านฮิมกั๋นก็เหมือนนะเนาะ ครับ โอ้ ครับ ฟังไว้แต่อี้เนาะครับ โอ้ ยินดี โอ้ บ่ได้นะครับ เออ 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 หายแค้นใจ๋ละ โอ้ ม่วนอกม่วนใจ๋เน่อ ฮัลโหล นมัสการตุ๊ลุงเจ้า เจริญพร ธรรมจักรวัตรปวัตตนสูตรนะเจ้า ธรรมจักรปวัตตนสูตร มีใจ๋ความว่าจาใด เอวัมเม สุตัง เอกัง สมยัง ภะคะวา นั่นมันก็เจ้า เออ ยาวเจ้า เออ ก็แปลว่าข้าพเจ้าคือพระอานนท์ได้สดับมาแล้วอย่างนี้ มันก็เจ้า เออ เออ สมัยหนึ่งพระผู้มีพระภาคเจ้าประทับอยู่ ณ ป่าอิสิปตนมคฤทายวัน เออ ใกล้พระนครพาราณสี เดี๋ยวก่อน เดี๋ยวแก้ข้อก่อน อิสิปตนมฤคทายวัน เจ้า เออ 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 เอา เอา ว่าไป แล้วก็ภิกษุปัญจวัคคีย์มาแล้วตรัสว่า ดูก่อนภิกษุทั้งหลาย เออ ที่สุดแห่งการกระทำสองอย่างเหล่านี้มีอยู่ เออ เป็นสิ่งที่บรรพชิตไม่ควรข้องแวะเลย เออ หนึ่ง นี่คือการประกอบตนพัวพันอยู่ด้วยความใคร่ในกามทั้งหลาย เออ เป็นของต่ำทราม เออ เป็นของชาวบ้าน เอ้า เก่ง เป็นของปุถุชน โอ้ ผู้หนาแน่นด้วยกิเลส เออ ไม่ใช่ข้อปฏิบัติของพระอริยะ เออ ผู้ไกลจากกิเลส เออ ไม่ประกอบด้วยประโยชน์เลย เออ นี้อย่างหนึ่ง เออ สอง อีกอย่างหนึ่ง คือการทรมานตนให้ลำบาก เออ เป็นสิ่งนำมาซึ่งทุกข์ ไม่ใช่ข้อปฏิบัติของพระอริยะ เออ เจ้า มันยาวเจ้า อ๋อ นึกถือมัชฌิมปฏิปทาเนาะ เจ้า ทรมานนำไปก็บ่ดี เจ้า อดข้าวอดน้ำก็บ่ได้ เจ้า เอาถือสายก๋าง เจ้า เออ มันยาว เตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญาเนาะ เจ้า โอ้ มันยาว มันยาว เออ เอาสองอย่างนี้เนาะ เจ้า หนึ่ง การประกอบด้วยกามไม่ใช่หน้าที่ของภิกษุเนาะ เจ้า เออ เออ ข้อที่สองนี่แถม อีกอย่างหนึ่งคือการทรมานตนให้ลำบาก ทรมานตน เออ หรือเปล่า เจ้า สามนี่มันก็มีแหมข้อย่อยๆ เนาะเจ้าเนาะ เออ มีอริยมรรคในองค์แปด เนี่ยเจ้า เออ เจ้า สัมมาทิฏฐิ สัมมากัปโป เจ้า สัมมาวาจีโม สัมมาวายโม สัมมาสติเนาะ สัมมาสมาธิ เห็นชอบ ระลึกชอบ เจ้า วาจาชอบ การงานชอบ เลี้ยงชีวิตชอบเนาะ เจ้า เออ ความตั้งใจมั่นชอบ เออ ความตั้งใจชอบ เจ้า สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา เจ้า วาจาชอบเนาะ เจ้า โอ้ ยินดีเน่อ แม่ออกเน่อ เจ้า โอ้โห นักแก่แต๊ เจ้า เหมือนกับก็อ่านหนังสือมาตอบลูก เจ้า เออ เจริญพรเน่อ ขอหื้อเจริญยิ่งๆ ขึ้นไป โอ้ ถูกต้องนะเน่อ ตี้อัน อะหยังก็ ปางม่วงถามแล้วแม่ออกตอบ เออ ฮัลโหล ครับ ไหว้สาก็ขอบคุณครับตี้ตอบถูกต้องครับ เออ ขอถามแถมข้อนึ่งครับ เออ ถามแถม เพราะว่าอดทนได้เป๋นยา มีปัญญาแป๊ต้าน กำว่าอดทนเนี่ย อดทนต่อความลำบาก อดทนต่อความตรากตรำ อดทนต่อความเจ็บใจ๋ ข้อไหนตี้ตรงกำสอนพุทธเจ้าอย่างแท้จริงครับ ในระหว่างสามข้อนี้ อดทนต่อความลำบาก อดทนต่อความตรากตรำ อดทนต่อความเจ็บใจ๋ ข้อใดตี้ตรงกับกำสอนพุทธเจ้าอย่างตรงตั๋วครับ ขอผู้ฟัง เออ รายการ ครับ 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 เข้าใจ๋ เข้าใจ๋ละ เข้าใจ๋ละ อ้าว ใผตอบได้ตอบมาเน่อ ทนลำบาก ทนตรากตรำ ทนต่อความเจ็บใจ๋ ข้อไหนตี้ถูกต๋ามกำสอนของพุทธเจ้า ถูกตี้สุดอีกละ ลำบากตรากตรำเจ็บใจ๋ สามข้อนี้ข้อไหนถูกต้องต๋ามตี้พุทธเจ้าต้องก๋าน ฮัลโหล เจ้า เออ คุณแม่ญิงตี้อู้ตอบปัญหาเมื่อตะกี้เสียงดีนุ่มนวลเจ้า หมดน่าจะเผยแผ่ธรรมะทางวิทยุนะเจ้า เออ โอ้ คนนั้นเก่งนะ เสียงดีเจ้า เออ เสียงดีตวย เป๋นคนมีธรรมะนะเจ้า ชัดเจนตวย ปากสวกเหมือนคนข้างวัดนะเจ้า คนข้างวัดนี่ปากสวกก่อเนาะ โอ้ ดีแต๊เว้ย ข้อไหนอ้อ ตี้ถูกต้องต๋าม พระหฤทัยของพระพุทธเจ้า ทนลำบาก ทนตรากตรำ ทนเจ็บใจ๋ เอาเลิก โวยๆ เน่อ ใผตอบได้ก็ตอบมา ตอบบ่ได้จะอู้อย่างอื่นก็ได้ 053121058 ฮัลโหล เจ้า เจ้า ตุ๊ลุงเจ้า เออ ตะกี้นี่ถ้าจ๋ำบ่ผิดนี่เป๋นครู คุณครูเสาวลักษณ์ เปิ้นเป๋นครูอะค่ะ ตี้ตอบปางม่วงไป ถ้าจ๋ำบ่ผิดนะ ถ้าเสียงเปิ้น ถ้าจ๋ำบ่ผิดนะ เป๋นคุณครูเสาวลักษณ์ เออ ค่ะ ละ ขอตอบปางม่วง ข้อสุดท้าย ทนต่อความเจ็บใจ๋ เออ ทนต่อความเจ็บใจ๋นี่ถูกต๋ามพระฤทัยเนาะ เจ้า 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 สาเจ้า เจ้า เจริญพร อ้อ ตุ๊ลุงนี่ตึงหื้อตันใจ๋ด้วยนะ โทรมากิ้งเดียวนะ ตอบ ยกเลย ฮัลโหล นมัสการเจ้า เออ ขอขอบคุณนักๆ เน่อ ขอบคุณเป๋นอย่างสูงตี้ตะวาฝากของมาหื้อนะ เออ เอาของมา อ๋อ แม่แก้วน่ะ เจ้า อ๋อ ยินดีเน่อ เจ้า ก็คนเฮามันอย่างว่านั่นเนาะ เออ มันนานาจิตตังจ้ะ นานาจิตตัง จะว่าหื้อกั๋นมันก็น้อยเดียวมันก็ว่าได้ แบ่งเบาภาระกั๋นพ่อง บางคนก็อิจฉากั๋น เออ น่ะ ขนาดเข้าวัดบ่ได้ยังอิจฉากั๋นนะ เออ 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 น่ะ เอาเนี่ยอย่างได้กับคนตังนอกเฮาจ้ะ แม่นเนาะ ก็ต้องจะเป๋น นานาจิตตัง อดทน อดทนกะ ก็โดนมานักแล้ว อด อด โดนมากะ เจ้า อดทนมานักแล้ว เออ ทนเจ็บใจ๋นะ ถ้าวันศีลน้อยเนาะ วันศีลน้อยนี่ 5 วัน เจ้าบ่ได้กุมข้าวนะ ได้บิณฑบาตอะ อันเนี้ยจะตัดปัญหาตี้เขาว่าหื้อนั่นเนาะ แต่ว่าก็วันศีลวันนี้ก็มากุมข้าวละ เออ ไอ้อย่างมากิ๋นแต๊กิ๋นว่า เนี่ยมันก็ต้องมีเนาะ มี เออ คนเตี้ยมมันจะว่า มันจะว่าอย่างนั้น เฮาก็เว้นเนี่ย ตั๋วเองบ่ใส่ ตั๋วเองบ่เนี่ย จะไปว่าเฮาคนอื่น เออ อันนี้พอดีแต่ก่อนเนี่ย ตุ๊ลุงเปิ้นนั้นนี่เนาะ วันศีลน้อยนี่ 5 วัน ถ้าวันศีลใหญ่นี่ 3 วัน บ่ได้ไปกุมข้าวนะ เออ ไปนึ่งข้าวใหม่ไปหื้อเปิ้น แล้วแต่ว่าของบูดของเน่า แต่ก่อนเลี้ยงหมูเนาะ เอามาหื้อหมูหื้อไก่อะ เนี่ย เอานึ่งข้าวดีหื้อเปิ้น โอ้ ต๋ามบ้านนอกบ้านนาเฮาตึงมีนะ อย่างอี้นะ เออ แล้วก็เปิ้นเป๋นโรคกระเพาะตวยเนาะ เออ แมลงจะเอาหยังไปหื้อเปิ้นมา เออ อาบัติเน่อ เนี่ย เออ แม่นเนาะ เออ เจ้ามาเต๊อะอาบัติ เจ้ามาเต๊อะดี เออ เปิ้นเป๋นโรคกระเพาะต๋าย ก็ไม่ใช่เนาะ เออ พระ ทรมานเนี่ย ภิกษุอาพาธนี่เปิ้นอนุญาตลง เจ้า เอาไปหื้อเขาบอกว่า เอาไปไหนมา เออ ไปส่งเข้าอันห้างโต่งเนี่ย บอกว่าไปบ้านนะคะ เขาว่า เออ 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 ไปส่งเข้าห้างโต่ง เออ เนี่ยมันตัดปัญหาตั๋วเก่า เออ เขาต้องพยายามทำใจ๋ เออ เมินมา เมินเข้า เมินเข้า มันตังครอบครัวได้เดือดร้อนเนาะ เออ เออ ก็เลย พอดีต้านก็บ่มีแล้ว เดี๋ยวนี้ก็หยุดไปเลย เออ หยุดไปเนาะ หยุดไปละ เพราะมันหนุ่มๆ วัยรุ่น โอ้ ก็หยุดได้ลูก อันนั้นเปิ้นเฒ่าอะเนาะ ตุ๊ลุงเป๋นอย่างอี้ มันคนมาส่อหลายนะ เออ อ๋อ ก็เลยว่าพระว่าผายไปเนาะ ตั๋วบ่ใส่ก็หื้อเปิ้นใส่เหีย ไปว่าอะหยังเนาะ เจ้า เอาใส่ก็เกย เหีย เปิ้นก็บ่ได้ว่าหรอก โอ้ ใค่เขามาบวชกว่าสักกำ อันนี้แต่ก่อนนี่ ตี้ต้านมีตุ๊ลุงตั๋วนึ่งเนาะ เออ เปิ้นมาบิณฑบาตอะ เปิ้นมาตี๋ก๊องนอกหน้าบ้านอะ มอง มอง โอ้ ว่ามีหยังก็เอานั้นไปใส่เหียต้านเนาะ บ่ต้องเดือดร้อนเปิ้น เฮาบ่ใส่เฮาก็เฉยเหีย บ่ออกไป เออ ก็ปาทานไปเหียเนาะ บอกหื้อเปิ้นก่อนกะ เจ้า วันนี้บ่ได้นึ่งข้าว บ่ได้เอาข้าวเย็นอุ่นก็ว่าไป เจ้า เอี้ยกั๋นเนาะ นมัสการ เออ เจริญพร เออ ได้สามอย่างก่อน อะหยังพ่องบ่บอกเนาะ เออ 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 ฮู้ปั้นตั๋วดักตั๋วอยู่ เออ จะมีถามอยู่ก็หา 053121058 แป๋งใจ๋หื้อกั๋น คนเล็กคนน้อย เออ บ่อู้เถิงประท้วงนะ บ่อู้ว่าประท้วงอะ อู้กั๋นแถมอย่าง แป๋งกำเอากำนี้ ฮัลโหล นมัสการเจ้าตุ๊ลุง เออ เจ้า นมัสการ เจ้า เจ้า ใค่รบกวนถามตุ๊ลุงว่า ถ้าเวลาเฮาไปตานขันข้าวอี้นะเจ้า เออ ถ้าบ่ได้ต๋ามเตียนอี้ เปิ้นจะได้ก่อเจ้า อ๋อ เปิ้นบ่ต๋ามเนาะ เปิ้นเอาเตียนใส่สวยอะกะ อ๋อ ก่อเจ้า เออ บ่ถ้าต๋ามอะ เออ ของไฟอะ อ๋อ มันของเฮา ราคะขินา โทสะขินา เออ เออ ว่าถ้าต๋ามเน่อ คือเตื้อนี้เจ้าเขาไปก็จังว่าต๋าม โอ้ บ่ต๋ามอ่ะ อ๋อ เปิ้นตึงบ่ต๋ามกั๋น ค่อยบ้านค่อยเมืองเน่อ เออ กลับบ้านเฮาบ่ได้เคือกั๋น ขอบคุณเจ้านะ เจ้า คุณละถามเนาะ เออ ว่าเป๋นหยังนะตุ๊ลุงเนาะ เออ ตุ๊ลุงดีใจ๋ก่อเจ้า ถ้าไปไหนใผก็ฟังตุ๊ลุงกั๋นหมดนะเจ้า โอ้ ดีใจ๋ก่ะ อายุตุ๊ลุงยืนก่ะกับเมียก่ะ เจ้า ม่วนใจ๋เท่า ไปสังเฮ็ดก็ปาตุ๊ลุงไปตวยอยู่บัด เอาวิทยุไปตวย เจ้า เอาวิทยุไปตวย ไปเจ๊าๆ เนาะ เจ้า ไปขวายกับต้านเปิ้น เจ้า เจ้า โอ้ ตุ๊ลุงจะบันทึกไว้หมอ เจ้า ไปเซาะเห็ดก็ เจ้า เจ้า สันก๋ำแปงตี้เน่อเจ้า เจ้า มาตังหลวงปู่หล้านี่นะ โอ้ ตังหลวงปู่หล้านี่ก่ะ เจ้า เออ แต่ก่อนตุ๊ลุงก็ได้มาเตศน์ตี้ตังเพลาเจ้า ไปก่ะ เจ้า ม่วงเขียวม่วงม้าหมดน่ะ เจ้า เออ แต่ก่อนแม่เจ้าเสียเนาะ เออ แต่ก่อนตุ๊ลุงก็ได้มาเตศน์ โอ้ อันก่ะ เจ้า โอ้ ได้ไปเผยบ้านหมดอะ เจ้า ม่วนขนาดเลย เจ้า ฟังตุ๊ลุงตึงวันเจ้า เออ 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 เจ้า เออ ขอรบกวนตุ๊ลุงแล้วนะ เออ เจ้า เจริญพร เจ้า เจริญพร เออ มันมีกำหลายกำนะ สมมุติว่า ป้อลุง ป้อหนานใค่อู้นักไปหน้อย ถ้าว่าประท้วงอะ ว่าขอหื้อป้อหนานอู้สั้นๆ หน้อยเนี่ย ฮัลโหล ไหว้สาเจ้าตุ๊ลุง เออ เจริญพร โอ้ ยังเนิ้งเจ้า โอ้ ยังเนิ้ง สารภีเจ้า ฮะ สารภีเนาะ อดหนอ อดหนอน่ะตุ๊ลุง อดหนอ อดหนอ เออ เอ๊ะ บ่าเดี่ยวนี้บ่ใค่ได้ยินเสียงคนโทรเข้าอะเจ้า เปิ้นตั้งไว้ เอ๊ะ มันอย่างอั้นหา เจ้า มันตั้งอย่างไร เนี่ยตุ๊ลุง เออ เนอะ เออ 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 ได้ยินแต่เสียงตุ๊ลุงอะเจ้า ก็อยู่อย่างเก่านะวะ เขาก็ตั้งอย่างเก่านะวะ ยังบ่ได้ยินเลยค่ะ หลายวันแล้วนะ แหม บ่ฮู้นะ มันเปลี่ยนดีเจหลายคนนะเว้ย เจ้า เออ หลายวันแล้วเจ้าตุ๊ลุง ฮะ หลายวันละ เออ อั้นกะ เจ้า วันนี้ก็เหมือนกั๋นนะ เจ้า ได้ยินกับตุ๊ลุง เออ เออ บ่ค่อยได้ยินคนโทรเข้าอะ ได้ยินป้อหนานป้อจม อดหนอนะเจ้าเนาะ เออ อดหนอ อดหนอ เตี้ยงตุ๊ลุง เดี๋ยวป้อจัดการเห็นว่า เจริญพรเนอะ เออ เจริญพร กำเดียวเปิ้นจะจังแต่หมอ บ่มีใผจังนะ เปิ้นประท้วงบ่ได้ ฮัลโหล กราบนมัสการเจ้า เออ เจ้า เจ้าอยากจะถามตุ๊ลุงว่า เออ อันเจ้ามีลูกป้อจายสาม มีลูกป้อจายสาม จะบวชพร้อมกั๋นได้ก่อ เจ้า จะบวชพร้อมกั๋นได้ก่อ เจ้า บวชเมินก่อ ก็ถ้าจะบ่เมินนั่นน่ะ อ่อนเปิ้นทำก๋านทำงาน เออ บวชอัน ถ้าออกพรรษาปู้นน่ะเนาะเจ้าเนาะ เออ เจ้า เออ บวชออกพรรษา บวช 3 วัน 7 วันเนี่ย เจ้า บ่เป๋นหยังกะหา พร้อมกั๋นน่ะเจ้า เออ เจ้า บ่เป๋นหยัง บวช เจ้า มันเสี้ยงเตื้อเดียวเนาะ บวชคนเตื้อคนเตื้อนั่นก็เปลือง ถ้าบวชอยู่เมินนี่ เอ้ย เจ้า ว่าเปิ้นบ่ใค่หื้อเยียะเนาะ อ๋อ บวช เจ้า อยู่เมินนี่นะ เจ้า ก๋านบวช เจ้า บวชหื้อป้อหื้อแม่นี่ เจ้า เป๋นหยัง โอ้ ตุ๊ลุงปลุกเจ้าตื่นเจ๊าตึงวันเนี่ย อันน่ะ โทรจากเมืองน่านตี้น่ะเจ้า อยู่ตี้ไหน น่านเจ้า โอ้ อยู่น่านปู๊น เจ้า ได้ยินชัด เออ เอาไปแนบกับอันเสาวิทยุใหญ่เอา วิทยุเปิ้นนั้นนะกะ เปิ้น เจ้า ถ่ายทอดไปเนาะ เจ้า วิทยุน่านนะ เจ้า ขอบคุณเจ้า บ้านหยังอะน่าน อยู่อำเภอเวียงสาแพ่นะ โอ้ เวียงสาแพ่ เจ้า แต่ก่อนตุ๊ลุงก็ไปเนาะ ไปกะเจ้าก็มีเทปตุ๊ลุงอยู่นี่น่ะ เออ หลายน่านบ่ก็ไป เจ้า เจ้า เออ ขอบคุณเจ้า เจริญพร โอ้ วันนี้อายุยืนแต๊ ไปแผวเมืองน่านปู๊นเน่อ อ๋อ โอ้ เนาะ กำเดียวจะย้างแล้วเน่อ ฮัลโหล ฮัลโหล เออ เออ ใค่ถามตุ๊เจ้าเน่อ ใค่ถามตุ๊เจ้า ถามว่าใดอ๋อ จะเดือดเจื้อใดอ๋อ เออ ก็ถามว่าวันพูธเนี่ยเปิ้นได้ยินเขาว่าจะใดว่าผีเกียรติ เอา โอ้ ดังๆ มาเหรอ เออ วันพูธนี่จะใดว่าผี วันพูธเป๋นจะใด เขาว่าผีบ่ากิ๋นมันแต๊ว่า ตี้เฮาไปตาน ไปเลี้ยง อ๋อ วันพูธไปเลี้ยงผี ครับ เออ เป๋นอั้นกา ผีบ่ากิ๋นกา ได้ยินเขาว่าอั้นนะ มันจะแต๊ก่อน โอ้ นี่มันแจ่มไหมเน่อ ฮะ เมืองแจ่ม แม่แจ่มปู๊น ครับ อ๋อ นี่ตุ๊ลุงบ่ฮู้เน่อเฮ้ย วันพูธผีบ่ากิ๋นไก่ มีแต๊ว่ะ โอ้ แต่เอาหื้อคนเนี่ยกะ ผีมันจด คนจด ครับ ครับ อ๋อ ฮู้ไหนเน่อ บ่ฮู้ต๋ำนานมันเนาะ เออ บ่ฮู้ต๋ำเรื่องเว้ย ตังผีตังสางเลยนะ ครับผม เออ เฮา มันเข้าวัดมันเป๋นละอ่อนละ ครับ ตังผีตังสางนี่เลยบ่ค่อยฮู้เรื่อง เปิ้นว่าบ่ดีก็บ่เยียะกั๋นเนาะ ครับ เยียะวันอื่นเหีย วันเดียวบ่ได้หรอก วันปุ๊ดผีบ่กิ๋นข้าว บ่กิ๋นไก่ เออ เอาวันพฤหัสศุกร์เสาร์ก็ได้เนาะ เออ เอาง่ายๆ นะ แต่ตานนี้ได้อยู่เนาะ เอาหื้อเปิ้น เปิ้นบ่กิ๋นเนี่ยเสียดายละ ครับ วันจันทร์ก็ได้ก่ะ ว่าอั้นแหละ ฮะ ได้ยินคนเฒ่าเปิ้นว่าอั้นแหละ เออ ได้ยินคนเฒ่าเปิ้นว่าอั้น เอาซะอี้ก่อนนะครับ มันจะได้บ่ฮู้นะ เรื่องผีเรื่องสางนี่ เออ เอาถามคนอื่นนำกำเนาะ ครับผม เจริญพร โอ้ อุตส่าห์มาตังแม่แจ่มปุ้น นาดีปลูกข้าวพันธุ์ดี ถ้านาไม่ดีก็เสียข้าวฟรีๆ นั่นนะกะ ข้าวพันธุ์ดีก็เสียที่นา เก็บเกี่ยวไปขายไม่ได้ราคา เสียเวล่ำเสียเวลา เสียที่นาฟรีๆ ฮัลโหล ตุ๊ลุงเจ้า เจ้า แม่ ตุ๊ลุง เจ้า ใค่ถามอย่างนะเจ้า ถามหยังมา ถาม ถามว่าจะได เจ้า ต๋ามเจ้าตี้ศาลพระภูมินี่นะ เออ จุดธูปกี่ดอกเจ้า ศาลพระภูมินี่ต๋ามปกตินี่เปิ้นจุดดอกเดียวนะ แล้วบางคนก็บ่เต็มใจ๋ เอาเก้าดอกขึ้นไปเน่อ เจ้า เอา 10 ดอก อ๋อ ตังบนเก้า ตังลุ่มดอกได้ก่อเจ้า เออ เออ ตังลุ่มดอกเดียว เจ้า ตังบนนี่เอาเก้า เอา เก้าเนาะ ตึงหมดกั๋นเป๋น 10 เนาะ เจ้า เอา 11 เต๊อะ เอา 11 ตังบน 10 ตังลุ่มนึ่งเนาะ ได้ก่อเจ้า เออ ควันจุ้งจุ้งเอา เจ้า ลานเจ้าตี้ยังงัวอี้เหรอเจ้า เออ เจ้าตี้งัวอี้เหรอ งัว เจ้า งัวมีเจ้าตี้ว่ะ หมู่งัวเปิ้น เวลาเปิ้นขายงัว เอางัวใหม่เข้ามาอะ เออ แล้วเปิ้นจุดเจ้าตี้ อ๋อ เปิ้นบอกหื้อเจ้าตี้ลง เจ้า เปิ้นมีกี่ดอกอะ งัวเก่าขายไปแล้วเนี่ย งัวใหม่เข้ามา ขอเจ้าตี้เจ้าแดน ได้ผ่อได้กอยตวย เจ้า เออ เต้าใดก็ได้อะ เอาเก้าขึ้นไปเน่อ เอาเก้านั่นแหละเจ้า เอาเก้า ขายงัวนะ แล้วแหมอย่าง โอ้ หลายอย่างนะ เอากะ เอาตัวอย่าง ตัวอย่าง เออ อัน อะหยังก็ เปิ้นตั้งถามมาเนาะ ว่า เออ เลี้ยงปู่ย่าเหรอเจ้า เลี้ยงปู่ย่า จุดธูปปู่ย่าอะเจ้า เออ ก็เอาเก้าขึ้นไปเนาะ เก้านะเจ้า เออ ตึงปู่ตึงย่า อ๋อ เออ เจ้า เอาเก้าขึ้นไป ควันจุ้งจุ้งอะ เจ้า เลี้ยงปู่ อันตะอี้นะเจ้า ฮะ ลุงเจ้า เอาแถมกำเนาะ ขอแถมกำ แถมกำ แถมกำนะเจ้า แถมกำนี่ อันตี้ว่าอะหยังก็ตุ๊ลุง เอ๊ะ ตี้ว่าอัน แบบ เออ ลูกสาวมันจ๋ำ ใส่บาตร กำใส่บาตรนะเจ้า เออ ฮะ สุขิโต อะมิ โหมิ อะโหมิอะเนาะ โหมิ บ่ใจ้อะ อะมิ อะหัง โหมิเนาะ สุขิโตโหมิ อ๋อ ลูกสาวเปิ้นยังจ๋ำเหรอ ลูกสาวเก่งเนาะเจ้า เออ ฟังตึงวันเนาะตุ๊ลุง เออ ลูกสาวฟังตุ๊ลุง เจ้า อ๋อ ดีก่ะ แม่จะ 7 โมงแล้วเหรอ เออ เห็นละ ตุ๊ลุงจะไปละ เออ ขัดใจโทรแล้วอะ เออ อัน 7 โมง เจ้าไปถามเปิ้น ตี้เปิ้นไปใส่บาตรนะ บางคนเปิ้นบ่ได้ว่านะตุ๊ลุง เปิ้นว่าใหญ่ จะได้ เปิ้นก็ว่ากั๋นนะ อ๋อ บ่ว่าก็ได้ ว่าก็ได้ คนใดใค่ว่า ถามคนเฒ่าคนแก่ว่า ว่าก็ได้ บ่ว่าก็ได้ เออ แม่นน่ะ ว่านี่มันเต็มใจ๋ เจ้า เต็มใจ๋ดีเนาะ เจ้า เจ้า นมัสก๋านเจ้าตุ๊ลุงเจ้า เออ จะปั๋นปอนนะเน่อ เจ้า เออ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง